నీ సంతోషం నేను కాకపోయినా నా చిరునవ్వు మాత్రం నువ్వే. నీ ఆలోచన నేను కాకపోయినా నా ప్రతి జ్ఞాపకం నువ్వే. ముగిసిపోతుంది అని తెలిసిన తీపి జ్ఞాపకంలా మనసులో ఒక పక్కన మిగిలిపోతుందని రాశాడేమో పైవాడు మన కథని. గెలిచినప్పుడు ఎలా నడవాలో, ఓటమిలో ఎలా నిలవాలో తెలుసుకుని జీవించడమే మానసిక పరిపక్వత. జీవితంలో ఎవరిని ప్రాణం కంటే ఎక్కువ ప్రేమించకూడదు. ఎందుకంటే మనల్ని మానసికంగా కుంగదీసే శక్తి వాళ్ళకి తప్ప ఎవరికీ ఉండదు. లాస్ట్కి మిగిలేది పనికిరాని ప్రామిసెస్, చాటింగ్స్, మర్చిపోలేని మెమోరీస్, భరించలేనంత బాధ. గాయం చేసిన వారికి ఆ నొప్పి ఎలా ఉంటుందో తెలియదు. గాయపడిన వారికి ఆ నొప్పి ఎలా చెప్పాలో అర్థం కాదు. నేను నీకు అవసరం లేదని నాకు తెలుసు, కానీ నా పిచ్చి మనసుకు తెలియదు కదా. ఒంటరితనం అంటే ఎవరూ లేకపోవడం కాదు, అందరూ ఉన్నా కానీ మనల్ని అర్థం చేసుకునే వాళ్ళు లేకపోవడం. ప్రపంచం నిన్ను చూసి నవ్విందని బాధపడకు. రేపనేది నీదైనప్పుడు ప్రపంచాన్ని చూసి నువ్వు నవ్వుకోవచ్చు. నువ్వు మాట్లాడకుండా నీ భావాలను మనసులో దాచుకోవడం ప్రారంభిస్తేనే నీ కళ్ళు మాట్లాడడం ప్రారంభిస్తాయి. మనకు సంతోషం వచ్చినా బాధ వచ్చినా ముందుగా వచ్చేవి కన్నీళ్ళు. మనతో ఎవరున్నా లేకున్నా చివరి వరకు మనకు తోడుండే గొప్ప నేస్తం కన్నీళ్ళు. నిర్లక్ష్యం చేస్తున్నంత కాలం నీ లక్ష్యాన్ని చేరుకోలేవు. దూరం అవ్వాలన్న ఆరాటం తనది, దగ్గర అవ్వాలన్న పోరాటం నాది. తన ఆరాటం ముందు నేను చేసిన పోరాటంలో ఓడిపోయాను. పైకి కనిపించే అలంకారాల కంటే లోపల ఉండే గుణం మనిషికి చాలా అవసరం. విషంతో నిండిన బంగారు పాత్ర కంటే అమృతంతో ఉన్న మట్టి పాత్ర ఎంతో గొప్పది. కొన్ని బాధలు ఎలా ఉంటాయంటే గుక్క పెట్టి ఏడవాలనిపిస్తుంది, కానీ ఏడవలేం. ఎవరితోనైనా బాధ మొత్తం పంచుకోవాలనిపిస్తుంది, కానీ ఎవరితో చెప్పుకోలేం. మనసులో మనమే నలిగిపోవాలి, మనలో మనమే కుమిలిపోవాలి. చూడగానే తెలిసిపోవడానికి, మాట్లాడగానే అర్థమైపోవడానికి స్త్రీ వస్తువు కాదు, స్త్రీ కూడా మనసుంది, స్వేచ్ఛనివ్వాలి, జ్ఞానం ఉంది, ఉపయోగించుకోవాలి, హృదయం ఉంది, ప్రేమించనివ్వాలి, ప్రాణం ఉంది, బ్రతకనివ్వాలి. నువ్వు భయపడి ఏడుస్తున్న కొద్దీ నీ కన్నీళ్లను దోసిళ్లలో పట్టి ఆనందిస్తుంది ఈ లోకం. ధైర్యంతో ఒక అడుగు ముందుకు వేసావా, తాను భయపడి ఆ నీటితోనే నీ పాదాలను కడుగుతుంది. ప్రతిసారి నా గుండె చప్పుడు నిన్ను పిలుస్తూనే ఉంది, కానీ నా గుండెకి తెలియని విషయం ఏమిటంటే నువ్వు నన్ను మర్చిపోయి చాలా కాలం అయ్యింది. సీతాకోక చిలుకలాగా ఉండండి, ఎల్లప్పుడూ ఆనందంగా ఉండండి, కానీ పట్టుకోవడం కష్టం.